네, 여러분 안녕하세요. 홀팡TV의 홀팡입니다. 자, 오늘 해볼 것은요, 콜 오브 듀티 모던 워페어 2입니다. 안녕하세요. 자, 모던 워페어 2인데 일단 스토리는 다른 분 유튜브에서 확인 좀. 전 바로 미션 진행하겠습니다. 다른 사람과 달라. 뭐 스토리 설명 그딴 거 없어. What the hell? 숙여. 으아. 뻥. 아야. 케찹이다. 케찹. 아이. 이차. AK 써야 하나? 일단 이걸로 바꿀게요. 어우씨, 맨 처음부터 잔인해서 죄송합니다. 케찹이에요. 자, 일단 스토리 따위 제가 말은 이따 해드리도록 하겠습니다. 일단 쟤 먼저 잡고. 아이씨, 나쁜 새끼. 죄 없는 민간인이랑 우리 팀은 왜? 오케이, 잡았다. 자, 스토리를 설명해드리겠습니다. 스토리는요, 러시아 구구파가 러시아 수뇌부를 장악을 해가지고 러시아랑 미국이랑 전쟁이 났습니다. 주인공은 특수부대인데 그걸 막아야 해요. 끝. 나가. 자, 오늘은 그러면 나쁜 애를 잡도록 하겠습니다. 아, 빨리 민간인들 빨리 나가세요. 민간인들. 와라 이것들아. 이것은? 와우, 그냥 연사력 대박인데. 오케이, 잡았다. 더블 샷. 에이, 끝이야. 바쁠 때는 일단 AK로 바꿔서 일단 다 뚜까 패고. 으아. 하이. 여러분 나대지 맙시다. 벌써 한 명이 죽었. 저리가. 이거 스르륵 아닙니까 님들? 이거 스르륵이에요 님들. 스르륵 아님? 일단 아저씨 나오시고. 이거 리얼 스르륵인데? 배그 스르륵을 여기서? 아씨, 여기는 브라질이고요. 일단 브라질에 러시아군이랑 아는 애가 있어가지고 잡으러 왔습니다. 에이, 꺼져. 여기 존나 어렵네. 일단 적이 너무 많아요 지금. 일단 스르륵으로 최대한 방어를 하겠습니다. 어우씨. 일단 이거 에이시얼? 이걸로 일단 쟤를 막아볼게요. 오케이. 와, 진짜 너무 많네. 씨. 너무 많아요. 아니, 지금 방송 멘트를 해야 하는데 넌 못합니다. 이 정도 못해요. 방송 멘트를 못할 정도입니다 지금. 일단 뒤쪽에서 누가 자꾸 아까 전 꿈에서 보니까 누가 자꾸 cap쳐가지고 얘 미리 잡아주고, 아저씨도 미리 잡고, 전부 다 미리 잡아준 다음에 여기서 스르륵으로 처치하고 잡고. 오케이, 저기 저격수 잡고 이렇게 처치한 다음에 바로 AK로 바꿔서 장전을 하고 ACR 바꾼 다음에 더 총알 많은 걸로 바꿔야죠. 이 아저씨 잡고, 안에 있는 이 아저씨도 잡고, 이 아저씨도 잡고, 이 아저씨도 잡고. 좋아. 아니 좀 나와라. 좀 보여야지 쏘든 말든 할 거 아니야.
빼꼼샷이다 이거지? 처치. RPG 저리 가시고. 여기 점프 한 다음에 어어어 이거나 먹어라. 섬광탄 뭐냐? 실화냐? 넌 뭐 뒤에 있는데 너 그거 한 발에 못 맞추냐? 좋아요. 일단 이쪽으로 꺾어서 가는데 이쪽에 적이 제일 많네요. 수류탄 일단 투척을 해둔 다음에 나오면 착용하고, 아직 사이에는 친구가 있기 때문에 여기서 바로 스르르고 바꾼 다음에 친구가 하이 처치해주고, 이 친구도 처치한 다음에 이 친구도 처치하고 저 친구도 처치하면 대박이죠. 일단 여기 다 잡다가는 시간이 없기 때문에 일단 최대한 달리도록 하겠습니다. 뛰어! 강아지 꺼져. 오케이, 일단 쟤네 잡고 와라 이것들아. 아, 오케이. 일단 왜 이렇게 많아? 저격수 처리하고. 한글 해석에서 약간 욕이 들어갔네요. 아, 이거 스르륵 별로. 컷. 좋아. 좋아요. 계속 이동. 뭐야, RPG 뭐야, RPG. 아, 튀어. RPG 한 달 쏠게요. 지금 애들이 너무 많아가지고. 어이씨. 왜 아직도 살았어 너희? 그럼 죽어주시고. 이렇게 수류탄 던지고. 광클. 이야하. 호차 로로로로록 착착 섬광탄. 어우 씨, 죽는 줄 알았네. 어떤 새끼야. 총 좀 바꿔 갈게요. 지금 쟤네 도우러 가고 싶긴 저도 엄청 마음이 굴뚝 같은데. 넌 좀 그만. 아우 씨, 안 되겠다. 말로 해선 안 듣는구나. AK47로 바꿀게요. 제 생각엔 그냥 어떻게든 하려다가는 총알 다 쓰고 망할 빌이라서 그냥 AK랑 이거 스르륵 이거 두 가지 쓰도록 하겠습니다. 이씨, 잡을 수 있는데 아, 생포에 안 되네요. 여기 달리 올라가가지고
우와 적 개많아. 어씨. 아 인성 봐. 인성. 야 IS도 안 그러겠다. 이 못 사는 국가 놈들. 어우 씨. 오케이. 아 쪘다가 그냥 이걸 써야겠다. 슈탄이나 먹어라. 이 총 쏴야겠다. 달리자. 달리자. 오예 잡았다. 이 나쁜 새끼가. 손들어 임마. 손들어. 어우씨 죽는 줄 알았네. 자 엄청 힘들게도 좀 잡긴 잡았어요. 어우 죽는 줄 알았네. 어우 진짜 그 뭐였지 브라질 민병대가 저렇게 강력했다니. 영국 특수부대도 못 당해내는 인의 전술. 자 여기는 미국이고요. 그 러시아군이 침공했어요. 저거 배그 아닙니다. 안녕. 넌 죽지 마라. 어서 장전해. 뒤에 있는 사람. 어우씨 러시아군 너무나 많아. 앞에 저거 피해. 어디로 가야지? 아 이쪽. 오케이. 권총이랑 이 스카네요. 스카 두두둥. 뒤에 밑에 샷건도 달려있네요. 어우씨 일단 계속 이동을 해보도록 하겠습니다. 저희가 지금 안 그래도 그 위에 그 공중지원도 못 오고 저희 힘으로 해결해야 합니다. 지금 현대 거 아닌가? BTR이라고 러시아 장갑차입니다. 딱 몸만 봐도 무섭죠? 집 다 터뜨려버리네. 무자비하네. 여기 살던 분들은 무슨 잘못이야? 아 이번엔 랩터? 저걸 찾는 미션인 것 같아요. 제 생각에. 뭐 우리나라 부통령? 그런 사람. 으쌰 으차. 일단 몇 명을 좀 잡을게요. 으차. 아파. 골목으로 들어가자. 러시아 군들 여기 왜 있어? 뭐야 하나를 해결하면 하나가 또 생겨. 그럼 빨리 뒤지시고. 러시아군 놈들 이거. 이번에 월드컵 연나라 러시아. 죽어 너. 오케이 잡았다. 못생겨가지고. 근처니까 그냥 샷건 들고 갈게요. 러시아군 엄청 많네요. 이거 우리 팀 쓰던 건데 덤벼야겠더라. 기관총이네요. 어우씨.
누가 때려? 어디서 쏘는 거지? 아, 저기서? 오케이. 나쁜 러시아군 놈들. 이거 쓸게요. 어그인가 이거? 어그다 어그. 이거 어그 아니에요 어그. 뒤에 탄창 달렸고 홀로그램이고 반지 나오는데. 자, 왜 BTR? 이거 어그씨. 오케이. 너 뭐하니? 촥. 촥. 어그 맞네요. 여기 위에 올라가서 적이 있는지 한번 확인을 해보도록 하겠습니다. 제 생각에는 적이 없는 것 같고요. 일단 이 방송은 계속 진행을 해볼게요. 러시아군 이 미션 끝날 때까지. 자, 아까 전 잡음에 대해서는 죄송합니다. 저기다 러시아군 잡았다. 오케이. 저기 저희 팀 기관총인 것 같네요. 저쪽 따라가는데요. 일단 이거 스카 총알을 충전도 못해서 그냥 RPG로 바꾸겠습니다. 어그를 본 무기로 쓰고. 네. 그렇죠. 어그 장전. 이거 일단 이거 장전한 다음에 저또 RPG로 갈기겠습니다. 일단 저 BTR 어디 갔냐? 저 장갑차 이거 바주카? 이걸로 잡을 수 있거든요. 오케이. 일단 저놈들을 약간 갈길게요. 어우씨. 이거. 저쪽이 갈기라네요. 그렇지. 뻥. 이봐주. 자꾸 뭐라 해가지고. 이거 터렛, 이거. 기관총 여기다 두고. MK14 챙긴 다음에. 이거 어그랑 같이 내려오도록 하겠습니다. 자, 계속해서 잡아보도록 하죠. 오우, MK14. 그리고 여러분, M14 EBR이랑 MK14랑 같은 제품입니다. 잡았다. 뭘 확인하라네요. 여기 옥상으로 올라가서 트럭 온다. 트럭. 아까 전 RPG 사가지고 거의 다 죽은 것 같아서 쟤만 잡으면 될 것 같네요. 아니구나. 엄청나구나. 확실히 어그가 좋습니다. 엄청 온다. 엄청 온다. 저거 기관총. 관총이 였다가 딱 달면
오지마 이것들아. 여기까지 올라오기 시작했어요. 러시아어 쓰지마. 이젠 저쪽 방어네요. 일단 이 터렛을 끌고 가서 이쪽 방어한 다음에, 오! 이것은 오, 너무나 좋은걸 이거? 올라오면 어그로 그냥 없애도록 하겠습니다. 잠만요. 좋은 이거 기관총이다. 기관총. 좋아요. 기관총 좋아요. 와봐. 와우. 펜타킬. 저거를 BTR이 온다네요. BTR. 우와. 저리가. 아씨. Give me a sitrep on Raptor. Over. Raptor is secure and stable. Roger that. Everyone, check your weapons and ammo. They'll be back. 2-1 Delta, be advised. 2 BTRs coming in from the north. Roger that. 이거 어그를 계속 쓸게. 왔다. 나가자. 오케이, 다 잡았다. 지금 어떤 애가 그 위에서 로켓을 쏴대고 있어서 UAV라고. 나쁜 새끼 저거. 안돼. 쏴. 좋아. 날 어머하고 어그 들고 있던. 아니다. 기관총 들고. 와 이것들아. 다 잡았습니다. 이걸로 바꾸고. 이따가 이게 아니야. 저쪽 근처 앞에 있는 놈은 이걸로 딱 잡아버리고. 깔끔. 이게 바로 그거군요. 자, 그럼 저기 있는 밖에 있는 BTR들 다 없애도록 하겠습니다. BTR 너무나 안 좋은 것 터트려버리고. 뻥. 오케이. 저거 사람이요? 엄청난데. 뻥. 계속 미사일 쏘도록 하겠습니다. 저기 4명이 있네요. 저리 가라. 야. 여쪽 이 아파트에 제일 많은 것 같은데. 아파트라 해야 하나? 식당? 일단 이렇게 지켜보고 있겠습니다. 나오나? 다시 만나라네요. 아차. 움직이도록 하죠. 이거 MK14 일단 바꿀게요. 이동하도록 하죠. 뭐야? 왜 그 적군이 우리를 쏴대죠? 어디 있는 거야? 저놈들. 오케이. 조준했어.
Take your team and secure the Burger Town. We're gonna move Raptor over there. This location has been compromised. Everyone else, listen up. We're moving Raptor ASAP. Stacked up by the south entrance of Nate's. We need to get the hell out of this building before those fast movers make another pass. 버거타운으로 옮기라네요. 버거킹 아닌가? 어어어 출탄. 오케이, 역시 MK Be advised. 멋집니다. 어우 씨. From Nate's to the Burger Town as a group. On three. 제가 여기서 방어를 쏘도록 할게요. Go, go, go!